स्वदेशी जागरण मंच की तरफ से आसनसोल दक्षिण विधानसभा क्षेत्र में स्वामी विवेकानंद की जयंती के अवसर पर स्वदेशी संकल्प यात्रा का आयोजन किया गया। इसमें बड़ी संख्या में लोगों ने हिस्सा लिया। इस बारे में आसनसोल दक्षिण की विधायक अग्निमित्रा पाल ने कहा कि आज का दिन बहुत खास है। आज स्वामी विवेकानंद की जयंती है। वह स्वामी विवेकानंद जो कहा करते थे कि गर्व से बोलो हम हिंदू हैं, लेकिन आज शायद है हिंदुओं में गर्व की वह अनुभूति काम हो चुकी है। इसलिए जब बांग्लादेश में पिछले 7 दिनों में 10 से ज्यादा हिंदुओं का कत्ल हो जाता है, शमशेरगंज में हिंदू पिता पुत्र की हत्या कर दी जाती है, कश्मीर के पहलगाम में धर्म पूछकर 26 हिंदुओं की हत्या की जाती है, तब उसे तरह का प्रतिवाद नहीं होता जैसा होना चाहिए। उन्होंने कहा कि जो आज भी यह सोचकर खामोश है कि वह धर्मनिरपेक्ष हैं, वह दरअसल फर्जी धर्मनिरपेक्ष है और हिंदुओं की हत्या पर वह विरोध नहीं करते, लेकिन अगर गाजा या फिलिस्तीन में कुछ होता है तो वह सड़कों पर उतर जाते हैं। আমরা একটা বিরাট বর্ণাঢ্য সভা বের করেছিলাম হিন্দু স্বদেশী মঞ্চের নেতৃত্বে, তাদের আয়োজনে এবং সমস্ত সাধারণ মানুষ সেখানে যুক্ত হয়েছে। এবং শুধু আসানসোল দক্ষিণ নয়, সারা ভারতবর্ষে সারা পৃথিবীতে আজকে স্বামীজি যে কথা বলে গেছেন, যেভাবে পথ দেখিয়ে চলেছেন আজকে যুব সমাজকে, তার কথা কোনোদিন যুব সমাজ এবং ভারতবর্ষে ভুলবে না। এবং তিনি বলেছিলেন যে গর্ব করে বলো আমি হিন্দু। আজকে হিন্দুরা বোধহয় গর্ব করতে ভুলে গেছে। আজকে যখন বাংলাদেশে এই লাস্ট 7 দিনে প্রায় 10 জনের ওপর মানুষকে মারা হয়েছে, আজকে শামশেরগঞ্জে হরগোবিন্দ দাস চন্দন দাসকে কুপিয়ে কুপিয়ে মারা হয়, আজকে পেহেলগাঁওতে এতজন হিন্দু ভাইকে মেরে দেওয়া হয় শুধু হিন্দু হওয়ার জন্য। মারোয়ারি, দলিত, ব্রাহ্মণ তারা কিন্তু জিজ্ঞেস করেনি, শুধু হিন্দু হলে তাদেরকে মারা হচ্ছে। তাই এখনো যারা ভাবছেন যে আমি তো সেকুলার, তারা কিন্তু সেকুলার নয়, তারা সিউডো সেকুলার। হিন্দু মরলে তাদের মোমবাতি বেরোয় না, কিন্তু গাজাতে যদি কেউ মারা যায়, প্যালেস্টাইনে যদি কেউ মারা যায়, যদি ভেনেজুয়েলায় কিছু হয়, তখন তাদের মোমবাতি বেরোয়। তাই গর্ব করে বলো আমি হিন্দু। আর স্বামীজি আপনি যেটা শিখিয়েছেন, arise awake and stop not till you achieve your goal, থেমো না যতক্ষণ না তোমার যে গন্তব্য, যে ফোকাস সেখানে পৌঁছচ্ছ। আমরা তাই করছি স্বামীজি আপনার কথা অনুযায়ী। আমরা ধর্মের পথে, সত্যের পথে, নীতির পথে সবসময় থাকার চেষ্টা করব আপনার আশীর্বাদ।